สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำพาชมมาบริเวณพญาเต่างอยบ้านเต่างอยได้ นี่คือพญาเต่างอยบ้านเต่างอยได้นี่ พญาเต่างอยนี่ที่มาของมันก็คือ มีนายอำเภอผู้หนึ่งได้มาอยู่บริเวณอำเภอเต่างอยแล้วมาชักชวนเฮ็ดอันเต้าพญาเต่างอยนี่โด่งดังได้ พระเจ้าถืกเลขถืกหวยกันนี่แหละ นี่พญาเต่างอยบ้านเต่างอยนี่ สร้างสมัยนายกประนอมได้พี่น้องเอ้ย นายกประนอมได้สร้างเต้านี่กับนายอำเภอผู้หนึ่งได้ นี่ก็ได้ว่าประวัติเนาะ ประวัติเรื่องพญาเต่างอย เรื่องเต้าอันนี้มีที่มาได้ นายอำเภอเพิ่นได้มาชักชวนเฮ็ดพี่น้องอันนี้ แล้วก็ผู้นำผู้ใหญ่บ้านกำนันได้เขาเจ้ามาเฮ็ดเนาะ อันนี้ หลายหมู่บ้านได้มาสร้างอันเต้าพญาเต่างอยนี่ ไปมานั่นมาดังช่วงนายกเตรียมเด้ นายกเตรียมมันดังคักเด้ ดังเขาเจ้าสมัยจินตรามาร้องมาลำเนาะ ถืกเลขถืกหวยได้สมัยนั้น เขาเจ้าถืกเลข บางคนก็เห็นนครเต้าหรือว่าแข้งเต้า ว่าง่าย สมัยโด่งดังได้ สมัยนั้นดัง สมัยนายกเตรียม เขาเจ้าถืกเลขได้บริเวณเต้าพญาเต่างอยบ้านเต่างอยนี่ นานได้โด่งดังได้ แต่ก่อน แต่ก่อน นี่คือที่มาของพญาเต่างอยบ้านเต่างอยเลยพี่น้อง นายอำเภอได้เพิ่นมาชักชวนมาเฮ็ดเต้าบริเวณพญาเต่างอยนี่ ได้ที่มาของเต้านี่ มีนายอำเภอผู้หนึ่งได้มาชวนสร้างชวนแปลง ผู้ข้าปานคำประสงค์เลยเอามาเว้ามาจาเนาะนี่ มาเว้าจาแล้วก็มีน้ำได้เลย มีน้ำได้ๆ นี่ก็มีน้ำได้ มีน้ำแห้งเนี่ยมื้อนี้ มีน้ำแห้งมื้อนี้ ตอนแลงใกล้ค่ำมื้อนี้ ผู้ข้าปานคำประสงค์ บรรยากาศก็อึมครึมเด้อผู้ เดี๋ยวทางตะเวนตกก็ทำท่าคือฝนตกวันหนึ่งได้ผู้ อึมครึมได้ นี่แหละคือพญาเต่างอยบ้านเต่างอยเนี่ยพี่น้องนี่ พญาเต่างอยบ้านเต่างอยได้ ไผบ่จัก ผู้ข้าปานคำประสงค์เอามาให้เบิ่งได้ แต่ว่ามีพระเสี่ยงทายก็มีเนี่ยนี่ มาเสี่ยงทาย พระเสี่ยงทายก็มีพี่น้องนี่ พระเสี่ยงทายพญาเต่างอยก็มี แล้วก็ใกล้ๆ กับเต่างอยก็มีได้ มีกวางพี่น้อง กวางก็มีใกล้ๆ นี่ มีสวนกวางได้ ใครอยากไปเที่ยวไปชมก็โทรเข้ามา ปานคำประสงค์สิพาไปเที่ยวกวางเด้อพี่น้อง กวางก็มีได้ กวางหลาย กวางหลาย อยู่บ้านโคกสะอาด ตำบลนาตาล มีกวางได้ กวางสวยงามพี่น้อง นี่แหละแต่ว่าได้ที่มา เพราะว่านายอำเภอเป็นผู้